Hi and welcome to Telugu Stop. తెలుగు చిత్ర పరిశ్రమలో ఇప్పటివరకు అమ్మ పాత్రల్లో నటించి తెలుగు ప్రేక్షకుల గుండెల్లో చెరగని ముద్ర వేసుకున్న నటీమణులు ఎంతోమంది ఉన్నారు. వీరిలో చాలామంది ఇక అమ్మ పాత్రలకు వారు తప్ప ఇంకెవరూ సెట్ కాలేరు అనేంతగా ఒదిగిపోయి నటించిన వారు కూడా ఉన్నారు. అమ్మ ప్రేమ ఎంత గొప్పగా ఉంటుందో తమ పాత్రల్లో ప్రాణం పోసి చూపించిన వారు కూడా ఉన్నారు. అయితే ఇలా అమ్మ పాత్రల్లో నటించి మెప్పించిన వారిలో ఎంతోమంది ఇక అమ్మతనానికి మాత్రం నోచుకొని వారు కూడా ఉన్నారు. అలాంటివారు ఎవరో ఇప్పుడు తెలుసుకుందాం. సూర్యకాంతం ఎన్టీఆర్ ఏఎన్ఆర్ కాలంలో అమ్మ పాత్ర అని చెప్పగానే అందరికీ గుర్తుకొచ్చేది సూర్యకాంతం. కొన్ని సినిమాల్లో కోడలిని రాచి రంపాన పెట్టే అత్తగా, మరికొన్ని సినిమాల్లో కొడుకుని ఎంతో ప్రేమగా చూసుకునే అమ్మగా, ఇలా ఎన్నో వైవిధ్యమైన పాత్రల్లో నటించి ప్రేక్షకులను మెప్పించింది. అప్పట్లో అమ్మ అనే మాట ఎక్కడ వినిపించినా అందరికీ సూర్యకాంతం గుర్తుకొచ్చేది. కాని సూర్యకాంతంకి నిజ జీవితంలో పిల్లలు లేరట. అందుకే ఇక షూటింగ్లో ఉన్నవాళ్లనే సొంత బిడ్డల్లా చూసుకునేవారట ఆమె. ఇక చిరంజీవి కృష్ణ తరంలో అమ్మ పాత్రలు చేసిన నిర్మలమ్మ ఎంతోమంది అభిమానులను సంపాదించుకుంది. అయితే ఆమె కూడా అమ్మతనానికి నోచుకోలేదట. సినిమాలో అమ్మ పాత్రలో నటించిన నిర్మలమ్మకు నిజ జీవితంలో మాత్రం పిల్లలు లేరట. ఇక ఆ తర్వాత టాలీవుడ్లో అమ్మ పాత్రలకు కేర్ ఆఫ్ అడ్రస్గా మారిన నటి అన్నపూర్ణమ్మ ఒకప్పుడు హీరోయిన్గా, ఆ తర్వాత అమ్మగా అన్ని పాత్రల్లో కూడా మెప్పించింది. అయితే నటి అన్నపూర్ణమ్మకి కూడా పిల్లలు లేరట. ఇక నేటి తరంలో ఎంతోమంది స్టార్ హీరోలకు అమ్మ పాత్రలో నటించి మెప్పించింది రమాప్రభ. కేవలం అమ్మ పాత్రల్లోనే కాదు, కమెడియన్గా కూడా ప్రేక్షకులను అలరించింది. అయితే అలా అమ్మ పాత్రలో నటించిన రమాప్రభకు నిజ జీవితంలో మాత్రం పిల్లలు పుట్టలేదట. ఇక ప్రస్తుతం శరత్బాబుతో విడిపోయి ఒంటరిగానే జీవిస్తోంది రమాప్రభ. ప్రస్తుతం అవకాశాలు తగ్గిపోవడంతో చిన్న చితక క్యారెక్టర్లలో మాత్రమే నటిస్తోంది. ఇవి ఈ వీడియోకి సంబంధించిన పూర్తి విషయాలు. ప్రతిరోజు తెలుగు వార్త విశేషాల కోసం మా తెలుగు స్టాప్ ఛానల్ని సబ్స్క్రైబ్ చేసి గంట నొక్కడం మర్చిపోకండి. ఫేస్బుక్, ఇన్స్టా, ట్విట్టర్, డైలీ హంట్లో తెలుగు స్టాప్ను ఫాలో అవ్వండి. నిరంతర విశేషాల కోసం తెలుగు స్టాప్ వెబ్సైట్ను చూడండి. యాప్ని డౌన్లోడ్ చేసుకోండి, అన్నీ సులభంగా తెలుసుకోండి.